హలో ఆల్! ఇవాళ నేను మా ఫ్రిడ్జ్ టూర్ చేసి చూపిస్తున్నాను. నేను ఇవాళ ఏంటంటే నా ఫ్రిడ్జ్‌ని ఎలా పెట్టుకుంటాను ఏంటి అనేది మీతో షేర్ చేస్తాను. ఇదొచ్చి రిఫ్రిజిరేటర్ అండి. ఇది ఎగ్స్ ట్రే. ఇక్కడ డ్రై అల్లం పెట్టుకున్నాను. కొన్ని మసాలా పౌడర్స్ పెట్టుకున్నాను ఇక్కడ. ఏంటంటే రిఫ్రిజిరేటర్లో మసాలా పౌడర్స్ అవి పెట్టుకుంటే ఏంటంటే మనకి ఎక్కువ డేస్ వస్తాయి. బయట పెడితేనంటే కొంచెం పాడైనట్లు అవుతాయి. అందుకని నేను మసాలా పౌడర్స్ అన్నీ దీంట్లోనే పెడతాను. ఇది వచ్చి వెన్నెలా ఎసెన్స్, కస్టర్డ్ పౌడర్, ఎంటీఆర్ గులాబ్ జామ్, ధనియాల పొడి, డ్రై ఫ్రూట్స్ కూడా పెడతానండి నేను. ఇది బాదం పప్పు. కింద వచ్చి సాసెస్, మిల్క్ మేడ్, కరివేపాకు నేను ఇట్లా తీసుకురాగానే మార్కెట్ నుంచి ఇట్లా కడిగేసి బాగా తుడిచేసి ఇట్లా నేను జిప్ లాక్ కవర్స్లో వేసి పెట్టుకుంటానండి. చాలా రోజులు వస్తుంది ఇలా వేసి పెట్టుకుంటే మనము. ఇంకా వెజిటేబుల్స్ అంటే మామూలుగా కడుక్కొని మామూలుగా రెగ్యులర్గా పెట్టుకుంటాను. అంటే పెరుగు, ఇది పెరుగు అండి. ఇది పాల ప్యాకెట్స్ కోసం. ఇది దీంట్లో ఫిషెస్, మటను ఏమైనా తెచ్చుకున్నప్పుడు మనం దీంట్లో పెట్టుకుంటే 2 days అయినా పాడవదు మటన్ అయితే, ఫిష్ కానీ మటన్ కానీ. ఓవరాల్గా నా ఫ్రిడ్జ్ ఇది. మీరు కరివేపాకనే కాదు కానీ కొత్తిమీర, పుదీనా అలాంటివి కూడా మీరు ఇలా జిప్లాక్ కవర్స్లో వేసి పెట్టుకుంటే చాలా రోజులు వస్తుంది. ఒక 1 week వరకు వస్తుంది. మనకి ఊరికే బయటికి పోయి కరివేపాకు అవి తీసుకొచ్చుకోవాలంటే కొంచెం కష్టంగా ఉంటుంది. ఇలా కవర్లో వేసి పెట్టుకుంటే చాలా రోజులు వస్తుంది. చూడండి, మరి స్మార్ట్ ఫ్రిడ్జ్ కొంచెం డోర్ తీసి ఓపెన్ పెట్టంగానే సౌండ్ వస్తుంది. మీకు వినిపిస్తుందా? ఇది వచ్చి డీప్ ఫ్రిడ్జ్ అండి. ఇది నేను ఐస్ క్రీమ్ చేసి పెట్టాను కదా పోయినసారి వీడియోలో. ఐస్ క్రీమ్ అది ఇంకా ఉంది, మా పిల్లలు తినలేదు, ఇంకా అట్లే ఉంది. ఇది ఐస్ క్యూబ్స్ చేసేది. ఇది కూలింగ్ ప్యాక్ అండి. ఒకవేళ మనకు కరెంట్ పోయినా కూడా మనకి 24 hours వరకు ఇది కూలింగ్ ఉంటుంది. డీప్ ఫ్రిడ్జ్ వరకు కూలింగ్ ఉంటుంది. చాలా బాగుంటుంది ఇది ఫ్రిడ్జ్ కూడా. ఈ కూలింగ్ ప్యాక్ అనేది మనకి 20 hours వరకు ఉంటుందండి. 24 hours వరకు ఈ ప్యాక్ అనేది కూల్గానే ఉంటుంది. ఇది మాది సామ్సంగ్ అండి. సామ్సంగ్ డిజిటల్ ఇన్వర్టర్ టెక్నాలజీ, 10 years వారంటీ. మేము తీసుకుంది 4 stars అండి. దీంట్లో 3 stars కూడా ఉంది. కానీ నేను ఏంటంటే 4 stars ప్రిపేర్ చేశాను. కొంచెం మనకి ఎలక్ట్రానిక్స్ ఇది కొంచెం తక్కువ పడుతుంది. దీనికి కరెంట్ అనేది చాలా తక్కువ గుంజుతుంది. అయితే ఏంటంటే ఫ్రిడ్జ్ ఒకసారి ఆన్ చేసినాక మనం ఊరికే ఆఫ్ చేసి ఆన్ చేయకూడదు. ఎందుకంటే ఆఫ్ చేసి ఆన్ చేయడం ద్వారా మనకి కరెంట్ అనేది ఎక్కువ, ఇది మనకి బాక్స్ మొత్తం కూలింగ్ అవ్వడానికి కరెంట్ ఎక్కువ గుంజుతుంది అనమాట. ఓవరాల్గా ఇది కన్వెక్షన్ అండి. ఇది మనము ఫ్రీజర్ని కన్వర్ట్ చేసుకోవడానికి కన్వర్టర్. ఇది ఫ్రీజర్ కన్వర్టర్. ఇది వచ్చి పవర్ కూలరు. ఇది పవర్ ఫ్రీజరు. మనం దీన్ని మనం ఫ్రీజర్గా కూడా మార్చుకోవచ్చు. డీప్ ఫ్రిడ్జ్ని మన హైదరాబాద్ టెంపరేచర్ని బట్టి నేను ఇది సెట్ చేసుకున్నాను. ఇంకా హాట్ ప్లేసెస్ అట్లా మనం కోస్టల్ ఏరియాలో ఉన్న వాళ్ళు కొంచెం 19 నుంచి 3 వరకు పెట్టుకోవచ్చు. ఓవరాల్గా ఇదండి నా ఫ్రిడ్జ్ టూరు. ఇంకోటి ఏంటంటే ఫ్రిడ్జ్ని మనం వీక్లీ వన్స్ ఇవన్నీ తీసి కడుక్కోవాలండి.
ఇవన్నీ తీసుకొని కడుక్కుంటేనే మనకి ఫ్రిడ్జ్ అనేది ఎక్కువ రోజులు వస్తుంది. లేకపోతే ఇవన్నీ ఏదో ఒక షేడ్లు కలర్లో మారిపోతాయి. నేను వారానికి ఒకసారి మాత్రం కంపల్సరీ ఇవన్నీ తీసి క్లీన్ చేసుకుంటాను నేను ఇవన్నీ. ఇక్కడ ఒక యాప్ ఇచ్చారు చూడండి, అది వచ్చి ఏంటంటే మన ఫ్రిడ్జ్లో ఒక రకమైన స్మెల్ వస్తుంది కరెంట్ పోయినాక. ఫ్రిడ్జ్ అనేది స్మెల్ వస్తుంది. కానీ ఈ ఫ్రిడ్జ్లో ఏంటంటే కరెంట్ పోయినా కూడా స్మెల్ రాదనమాట. దానికి ఆప్షన్ ఇదే. ఇది మొత్తం బ్యాడ్ స్మెల్ అంతా అబ్జర్వ్ చేసుకుంటుంది. మన ఫ్రిడ్జ్ అయితే బ్యాడ్ స్మెల్ అయితే రాదు. ఇక్కడ ఇంకోటి వచ్చారు చూడండి, ట్విన్ కూలింగ్ ప్లస్. మన బాక్స్కి మొత్తం కూలింగ్ ఇచ్చేది ఇదే. ఒకవేళ కానీ మీకు నా ఫ్రిడ్జ్ టూర్ నచ్చినట్టయితే లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్.